เป็นหยังจังบ่ลงมาซื้อนี่ เป็นหยังจังบ่ลงมาเซ็นนี่ เป็นหยังคือให้แล่นเอาไปเสิร์ฟฮอดรถพุ้น วานนี้สูนให้ลูกค้าคักเด้ มายามใดบ่เคยว่าสิย่างลงมาซื้อจักเทื่อ มีแต่ว่า "แม่ค้า เอามาให้แหน่" โอ้ย มันก็มีขายอยู่เด้ แต่ว่ามันบ่อยากลงรถมาเลยเด้ คนนี่ซังคนจังซี้ เจ๊ เจ๊ ขวดหน่อยหนึ่ง ขวดหน่อยหนึ่ง ขวดหน่อยหนึ่งเร็วๆ ฟ้าวๆ ฟ้าวๆ ฝนสิตก บักอันนี้ก็เป็นคือบัก ฝนสิตกแล้ว เร็วๆ แหน่ มันก็บ่ลงมาซื้อเนาะ เอ้า ลงชื่อข่อยไว้เด้อ ลงชื่อไว้ นี่ มันบ่ตายง่ายดอกคนแบบนี้นี่ มันมีอยู่ถมเถ มาเอิ้นเอาพุ้นอยู่ทางพุ้น แต่มันเป็นอีหยัง มันเจ็บขาหรือมันจังใด มันจังบ่ลงมาซื้อ เฮ้ย มันก็ซังเด้คนจังซี้ โอ้ย ลืมลูกเต๋า ลืมลูกเต๋า อีหยังอีก ลืมลูกเต๋า ลูกเต๋าห่อหนึ่ง ลูกเต๋าห่อหนึ่ง ลงมาบ่ได้บ่ ฟ้าวอยู่ ฟ้าวอยู่ ไวๆ ไวๆ ฝนสิตก พายุเข้า เป็นหยังคือบ่ลงมาซื้อ ฮะ โอ้ย พายุเข้า เร็ว บ่แม่นลงมาซื้อแหม เป็นหยังคือบ่ลงมาเซ็น ฟ้าวแหน่ สิไปตึกแห โอ้ คนอีหยังจังมาสิมามักง่ายตายแท้ ลงไว้ ลงไว้ แต่ว่ามาเอิ้นเอา เอิ้นเอา ปานเป็นเจ้าของร้านเด้เดี๋ยวนี้ แถมยังมาเซ็นอีก โอ้ กูละบ่อยากพ้อเด้อคนแบบนี้เด้อ แทนที่ว่าสิย่างลงมาซื้อเอาเอง ยังสิให้เฮาไปบริการพุ้น ปากทางพุ้น บ่เคยไปร้านใหญ่ๆ บ่ เขาเอากระต่าย่างเก็บ ย่างเก็บ น้ำแข็งมีบ่ น้ำแข็ง น้ำแข็งมีบ่ เออ น้ำแข็ง 5 บาท เออ มานี่ก่อน ลงมานี่ก่อน ลงมานี่ น้ำแข็ง 5 บาท เออ ลงมานี่ก่อน ลงมานี่ อ้าย ลงมานี่อ้าย น้ำแข็ง 5 บาท น้ำแข็ง 5 บาท น้ำแข็ง 5 บาท เดี๋ยวสิตักให้อยู่ มานี่ เปล่าเนี่ย มานี่ ยังอีก เจ็บขาอยู่บ่ ย่างลงมานี่ บ่เจ็บแล้ว บ่เป็นหยังดอก บ่เป็นหยังแม่นบ่ น้ำแข็ง 5 บาท เร็วเนี่ย เออ น้ำแข็ง 5 บาท เดี๋ยวสิตักให้ อัน เร็วๆ เร็วๆ ฟ้าวอยู่ ขานี่ก็คือบ่ได้เจ็บนี่ ย่างลงมาจากรถก็คือบ่เห็นย่างเขาเยอะแค่แยะ เป็นหยังจังบ่ลงมาซื้อนี่ เป็นหยังจังบ่ลงมาเซ็นนี่ เป็นหยังคือให้แล่นเอาไปเสิร์ฟฮอดรถพุ้น เอาก็ฟ้าวอยู่ มันสิฟ้าวอีหยังกระดอกกระเดี้ยแท้ เอากระต่าไปเก็บเอาให้มันพอ สิเอาอีหยังนั่นก็เก็บเอามา สิเอาไปคิดเงินอยู่โต๊ะนั่น ไผมันสิดูเอาแล่นไปให้พุ้นเทื่อละอย่างอยู่ทนปากทางพุ้น เออ มัน โอ้ย คือว่านั่นล่ะ บริการลูกค้าแหน่ติ กะสิบริการ กะสิบริการส่ำใด กะเก็บเอาตามใจชอบเลย อย่าสิเอาไปให้บริการเทื่อละอย่างอยู่รถพุ้น อยากได้หยังก็เอากระต่าไปเก็บเอา แล้วก็มาคิดเงินเทื่อเดียว คันว่าเซ็นก็สิลงไว้ให้ บ่แม่นว่าเที่ยวมา เที่ยวมา ลงไว้แล้วก็ไปอีก หลบมาอีกก็มาเอาอีก โอ้โหย คนแบบนี้ก็มีเนาะ โอ้ย ข้อยก็ปวดขาเนาะ ขี้คร้านลง สิให้บริการอีหยังลูกค้า บ่แม่นพระเจ้าเด้ ซื้อมาขายไป ซื้อมาขายไป เจ้าอยากเจ้าก็มาซื้อกิน โอ้ บ่แม่นว่าข่อยเอามาขอทานซะบังเฮิงว่ะ ไป เจ้าก็ย่างบ่ได้บ่เดี๋ยวนี้ เจ้าปวดขาแฮงปานนั้นบ่เดี๋ยวนี้ ข่อยก็บ่ปวดขาล่ะ แต่ว่าข่อยนี่เป็นเจ้าของร้าน ข่อยคิดเงินอยู่หั่น ข่อยบ่ได้เอามาไปไว้เสิร์ฟคน เอามาไว้ให้คนมาซื้ออยู่นี่ อยู่ร้านนี่ โอ้ย ก็แนวนี้บ่ซื้อหัวมันดอก โอ้ย ไปซื้อไสก็ไปโลดเด้อ จะแม่นบ่งึดเด้อ โอ้ ประสาทลูกค้าจังซี่พุ้น พุ้น พุ้น ไปยืนเอิ้นเอาอยู่พุ้นติล่ะ บ่ต้องกินแนวนี้